정말 장작불을 떼서 곰탕을 끓여주는 집이죠. 해장하셨나요? 오늘은 경기도 화성시 팔탄면에 있는 팔탄 장작 불곰탕집을 찾았습니다. 팔탄은 화성시에서도 사통팔달이라고 할 수 있는 중부지역입니다. 동쪽으로는 봉담, 동남으로는 향남, 서쪽으로는 남양, 서남으로는 장안, 북쪽으로는 비봉으로 연결되는 지역이라 많은 물류 차량과 직장인들, 공장 관계자, 물류센터 주로 차로 많이 이동을 하시는 분들이 많은 지역입니다. 서해안으로 낚시 가시는 분들도 반드시 지나가야 되는 경로 중에 하나죠. 당연히 대중교통으로는 오기가 힘든 지역이지만 이곳에서는 대형 주차장이 있을 정도로 많은 사람들이 찾는 맛집입니다. 개인적으로 제가 느끼기에 화성 지역은 짬뽕, 돈가스, 갈비탕 맛집이 은근히 많아요. 아마도 혼자 운전하시다가 점심을 찾으시는 남자 손님들이 많다 보니 맛의 집중이 그렇게 된 것 같습니다. 익스테리어가 특이하죠? 진짜 장작불로 큰 가마솥에 곰탕을 끓여내고 있습니다. 추운 겨울철에 보니 이런 풍경 또한 너무 정겹고 먹음직스럽네요. 음식점 마테리어는 정말 끝이 없는 것 같습니다. 기대감을 가지고 들어가 보겠습니다. 오늘 소개해드리는 이 집도 곰탕이 주력이지만 사람들이 거의 대부분 갈비탕을 주문하시는 듯하고 네이버 리뷰를 봐도 갈비탕에 대한 칭찬이 많아서 갈비탕을 주문하였습니다. 오랜만에 보는 대형 뚝배기에 먹음직스럽게 담아져 나옵니다. 최근에 봤던 뚝배기 중에 가장 큰 사이즈 같네요. 호주산을 쓰시는 듯 하고요. 가격 대비 양은 푸짐한 편입니다. 최근에 1,000원 정도 올랐던 것 같아요. 큰 갈빗대 3대, 작은 갈비 조각 3개 정도 나오네요. 갈비살은 부드럽게 잘 분리되는 편입니다. 국물은 제 생각인데 곰탕 국물을 좀 섞어주는 느낌? 좀 탁해요. 맑은 느낌이 아닙니다. 이건 뭐다? 진짜 고기 국물이라는 것이죠. 고기는 잡내가 없습니다. 육질도 부드럽고요. 국물의 간은 잘 되어 있어서 따로 소금을 칠 필요가 없습니다. 무엇보다 당면을 아주 푸짐하게 넣어주시네요. 빨리 건져 먹지 않으면은 국물 다 빨아먹습니다. 얼른 건져야 합니다. 하지만 저는 촬영하느라 국물이 쫄았네요. 그새 갈비탕은 뭐다? 밥을 말아야죠. 김치는 꽤 먹을만하게 담겨져 나옵니다. 갈비탕과 곰탕이 최적화된 맛이고 새김치이지만 마늘향은 강하지 않아서 맵지 않습니다. 지난번 화성 본가갈비탕 이후로 또 하나의 갈비탕 맛집을 화성에서 찾았네요. 오늘 소개해드리는 해장 맛집은 팔탄 장작 불곰탕이었습니다.